హలో అండి, నమస్తే అండి. వెల్కమ్ టు అవర్ కిచెన్. ఈరోజు మనం బెండి ఫ్రై చూస్తున్నామండి. బెండి ఫ్రై ఎలా చేయడం అనేసి ఒక చిన్న వీడియో. అంటే ఫ్రై అంటే యూజువల్గా మనం తాలింపు అలాంటివి చేస్తాం కదా, ఇది కొంచెం మన ఫ్లాక్స్ సీడ్స్ అంతా యూజ్ చేసి మనం ఫ్రై చేస్తున్నామండి. ఒక ఇంట్లో మన డైటింగ్లో మెయిన్ ఇంగ్రీడియంట్ అయిన కోకోనట్ ఆయిల్, ఇందులో ప్యూర్ కోకోనట్ ఆయిల్ని యూజ్ చేస్తున్నాను. ఫస్ట్ వచ్చేసి ఇందులో మనకు ఆవాలు జీలకర్ర యూజ్ చేస్తున్నాను. మనకు పోపు దినుసులు ఏమీ లేదు కాబట్టి సో ఇందులో జీరా కొంచెం ఎక్కువగానే యూజ్ చేస్తున్నాను నేను. నెక్స్ట్ వచ్చేసి టర్మరిక్ పౌడర్, చిల్లీ పౌడర్, కరివేపాకు, సీ సాల్ట్. నెక్స్ట్ వచ్చేసి ఇది వచ్చి ధనియాల పౌడర్ అండి. ధనియాల పౌడర్ కొంచెం తీసుకుంటున్నాను. నెక్స్ట్ ఫ్లాక్స్ సీడ్ నువ్వులు రెండింటినీ కలిపి నేను పౌడర్ చేసి పెట్టుకునేసాను. అంటే కొంచెం లైట్గా రోస్ట్ చేసుకునేసి దీన్ని పౌడర్ చేసి పెట్టుకునేసాను, దాన్ని యూజ్ చేస్తున్నానండి నేను. ఇంతేనండి మన ఇంగ్రీడియంట్. ఓకే, మేము ఎలా చేస్తామని రెసిపీకి వెళ్తామండి. మన డైట్లో 20 grams కోకోనట్ ఆయిల్ అలౌడ్ కాబట్టి నేను 10 grams తీసుకున్నానండి. ఇంకా ఒక 10 grams వేరే కర్రీ యూజ్ చేస్తున్నాను, అందువల్ల తీసుకుంటున్నాను. నెక్స్ట్ వచ్చేసి మనం ఇప్పుడు కరెక్ట్గా మెజర్ చేసుకుని వేసుకుంటే మంచిదండి. ఓకే, ఇందులో నేను ఇప్పుడు మీకు ఆవాలు జీలకర్ర వేసేస్తున్నాను. ఆవాలు జీలకర్ర వేసుకున్నాను. నెక్స్ట్ వచ్చేసి ఇందులోని కొంచెం నేను ఎక్కువగా జీరా యూజ్ చేస్తానండి. మంచిది కాబట్టి మన డైట్లో జీరా చాలా వరకు యూజ్ చేయాల్సింది కాబట్టి జీరా యూజ్ చేస్తున్నాను. నెక్స్ట్ ఇందులోనే మనకు కరివేపాకు, మళ్ళీ ఈ విధంగా కొంచెం మీడియం సైజ్లో మనము కట్ చేసుకుంటే బాగుంటుందండి. అందువల్ల కొంచెం మెత్తగా ఎంత వేస్ట్ చేస్తామండి. ఇందులోనే కొంచెము సీ సాల్ట్, టర్మరిక్ పౌడర్. సాల్ట్ మీకు ఎంత టేస్ట్ కావాల్సింది మీకు కావాల్సిన విధంగా వేసుకునేటండి. అంటే కొంచెం వేస్ట్ చేస్తాము, కొంచెం బాగా ఇది కుక్ అయ్యేంత వేస్ట్ చేస్తాము. వాటర్ ఏం వేయవలసిన అవసరం లేదండి, వాటర్ అక్కడనే లేదు, ఇందులోనే వస్తుంది కాబట్టి మేము మోస్ట్ ఇందులో ఫ్రై చేస్తున్నాం కాబట్టి ఇలా బాగా మనం మిక్స్ చేసుకునేసి వదిలేస్తాము కొంచెం సేపు. వీలైతే ఒక ప్లేట్ అలాంటివి ఉంటే క్లోజ్ చేసి పెట్టేస్తే ఇంకా బెటర్ అండి. ఈ విధంగా హాఫ్ వరకు కుక్ అయిన తర్వాత నెక్స్ట్ మనము ధనియాల పౌడర్, నెక్స్ట్ చిల్లీ పౌడర్. ఇది కారానికి మీరు ఎంత కావాలంటే అది వేసుకోండి. సేమ్ యాజ్ ఇట్ ఈస్ మనం ఎంత టేస్ట్లో మనం తీసుకుంటున్నామో ఆ విధంగా. కాకపోతే ఇక మన వీరమంచి రామకృష్ణ గారి డైట్లో మనం ఏమేమి యూజ్ చేయాలని కన్ఫ్యూజ్ అయ్యే వాళ్ళ కోసం ఈ వీడియోస్ చేస్తున్నానండి. అంతేనండి. ఇది బాగా మిక్స్ చేసేసి కొంచెం సిమ్లోనే మిక్స్ చేస్తూ రండి. ఎందుకంటే ఆల్రెడీ ఇందులో మనం బాగా ఫ్రై చేసుకున్నాం కాబట్టి చూస్తాము. హైలో పెడితే బాగా కొంచెం మాడిపోయే ఛాన్సెస్ ఉన్నాయి కదా, అందుకోసము. ఈ కన్సిస్టెన్సీకి వచ్చిన తర్వాత ఈ ఫ్లాక్స్ సీడ్ని మిక్స్ చేసుకోవాలండి. లాస్ట్ ఫ్లాక్స్ సీడ్ మిక్స్ చేసుకోవాలి. నేను ఫ్లాక్స్ సీడ్ మళ్ళీ నువ్వులు రెండింటిని, వైట్ తెల్ల నువ్వులు రెండింటిని మిక్స్ చేసి పెట్టుకునేసాను. దీన్ని మనం కావాలంటే లాస్ట్ ఒక 2 minutes ముందు స్టాప్ చేసే ముందు ఇలా మిక్స్ చేసుకుని తీసుకున్నామండి. ఇది కొంచెం బాగా ఫ్రై అవ్వాలి. ఇలా ఫ్రై అయిన తర్వాత మన ప్లేట్లో తీసుకుందామండి. ఇంకా ఈరోజు నేను ఎగ్స్ తీసుకుంటున్నానండి. కోకోనట్ ఆయిల్తో విధంగా ఎగ్స్ చేయడం కొంచెం యమ్మీ టేస్ట్గానే ఉందండి. చాలా బాగుంది టేస్ట్. ఆ కోకోనట్ ఆయిల్స్కి మన ఎగ్ ఫ్లేవర్కి బాగానే ఉందండి. కొంచెం బాగా ఇలా ఫ్రై అయ్యేంత బాగా వెయిట్ చేస్తాము. బాగా అయిన తర్వాత నెక్స్ట్ మనం ప్లేట్లో తీసుకునేస్తామండి. ఫైనల్గా పెప్పర్ పౌడర్ ఇలా స్ప్రింకిల్ చేసి పెట్టుకునేస్తాను. ఓకే అండి, మన బెండి ఫ్రై రెడీ అయిందండి. మళ్ళీ మన డైట్లో ఎగ్స్ అలౌడ్ కాబట్టి 3 eggs ఇలా తీసుకునేసాను. మళ్ళీ కుకుంబర్, క్యారెట్, బాదం, వాల్నట్స్ ఇలా తీసుకున్నానండి. మన డైట్లో ఒకే ఒక క్యారెట్ మాత్రమే ఒక రోజు కలడు, ఒక క్యారెట్ ఇలా తీసుకునేసాను. మళ్ళీ నెక్స్ట్ వచ్చేసి జీరా వాటర్ తీసుకున్నానండి. జీరా వాము మిక్స్ చేసి పెట్టిన వాటర్ని ఇలా తీసుకుంటున్నాను. ఇన్ కేస్ ఎవరైనా గ్యాస్ట్రిక్ ప్రాబ్లం అలాంటివి ఉన్న వాళ్ళు మన జీరా వాటర్ని ఇలా తీసుకుంటూ వస్తే గ్యాస్ట్రిక్ సమస్యలు ఏదైనా ఉంటే కూడా తగ్గే ఛాన్సెస్ ఉన్నాయండి. ఓకే అండి. ఈరోజు మన ఈ బెండి ఫ్రై మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ నా యొక్క వీడియోస్ మీకు అప్లోడ్ కావాలనుకుంటే బెల్ బటన్ ప్రెస్ చేయడం మర్చిపోకండి. ఓకే, థ్యాంక్ యూ.